నమస్కారం, వెల్కమ్ టు డాక్టర్ స్టాక్ ఈఎన్టీ. గురక అనేది ఎందుకు వస్తుంది? అసలు గురక అనేది వంశపారంపర్యంగా వస్తుందా? గురక అనేది శరీర స్వభావమా, లేకపోతే గురక అనేది వ్యాధ? మరి ఇటువంటి సమస్యలన్నిటికీ చక్కని సలహాలు అందించడానికి, నివృత్తి చేయడానికి ఈరోజు మనతో పాటు స్టూడియోలో సిద్ధంగా ఉన్నారు ప్రముఖ ఈఎన్టీ స్పెషలిస్ట్ డాక్టర్ దుర్గా ప్రసాద్ గారు. మరి డాక్టర్ గారితో మాట్లాడదాం. నమస్కారం డాక్టర్ గారు. నమస్కారం అమ్మ. డాక్టర్ గారు, మనం చూస్తున్నట్లయితే కనుక జనరల్గా అంటే అందరూ బాగా సాధారణంగా పుష్టిగా తినేసి పడుకుంటే గురక వస్తుంది అని వింటూ ఉన్నాము నానుడి. అది శరీర స్వభావం అంటారా, లేకపోతే గురక అనేది వ్యాధి అంటారా? ఇది చాలా కాలంగా ప్రచలితంగా ఉన్న ఒక దురభిప్రాయం అమ్మ. సాధారణంగా ఏమనుకుంటారంటే బాగా సుష్టుగా భోంచేసి విశ్రాంతిగా పడుకుంటేనో, లేకపోతే పడక చక్కగా అమరితేనో, బాగా గాఢంగా నిద్రపోతే వచ్చే సహజ లక్షణం కింద గురకని భావిస్తూ ఉంటారు. అంతేగాక అనేక సార్లు ఫంక్షన్స్లో కానీ ఎక్కడన్నా కలిసినప్పుడు కానీ చాలాసార్లు స్నేహపూర్వకమైన పోటీ కూడా నడుస్తూ ఉంటుంది. మా బాబాయ్ గారు గట్టిగా గురక పెడతారంటే మా మేనమావ గారు గట్టిగా గురక పెడతారన్న ఒక పోటీ కూడా నడుస్తూ ఉంటుంది. దాన్ని ఒక సహజ లక్షణం కింద, లేకపోతే దాన్ని ఒక క్వాలిటీ కింద చెప్పుకుంటూ ఉంటారు. నిజానికి అది సహజ లక్షణం మాత్రం కాదమ్మా. గురక అనేది ఈ రోజున గుర్తించబడిన ఒక వ్యాధి. దీనికి చాలా కారణాలు అవి ఉంటాయి, మనం చర్చించుకోవచ్చు. బేసిక్గా అంటే మౌలికంగా గురక అనేదాన్ని కేవలం సహజ లక్షణంగా తీసుకోవద్దండి. ఇది నేను ప్రేక్షకులందరికీ చేస్తున్న వినతి. గురక అనేది తప్పకుండా వ్యాధి. దానికి సంబంధించి కొన్ని కారణాలు ఉంటాయి. వాటికి పరీక్షలు చేయించుకుని వాటిని నివృత్తి చేసుకోవడం అనేది అత్యంత అవసరమైన విషయం. అలాగే డాక్టర్ గారు, అసలు ఈ గురక రావడానికి గల కారణాలు ఏమిటి, అలాగే లక్షణాలు ఏ విధంగా ఉంటాయి తెలియజేస్తారా? ఈ గురక రావడానికి మనకి ముక్కు దగ్గర నుంచి, అంటే శ్వాసనాళం, శ్వాస మనం ఎలాగైతే పీల్చుకుంటున్నామో ఆ దారిలో, శ్వాసకోశాలకి గాలి చేరే దారిలో ఎక్కడ అడ్డంకులు ఉన్నా, ముక్కు మధ్య దూలం ఉంటుంది. ముక్కు 2 విభాగాలుగా విభజింపబడి ఉంటుంది. దాంట్లో ఉన్న ముక్కు మధ్యలో ఉన్న దూలం ఒక పక్కకి వచ్చేసినా, లేకపోతే ముక్కులో సహజంగా ఉన్న గడ్డలే కొంచెం ఉబ్బినట్టయి పెద్దవిగా ఉన్నా, లేకపోతే కొంతమందికి అలర్జీ ఉన్నా, ఇలాంటి ముక్కు దూలం వంపు ఉన్న లోపల పాలిప్స్ అని గడ్డలు వస్తాయి. అలాంటి గడ్డలు వచ్చినా, ముక్కు వెనక భాగంలో ముఖ్యంగా చిన్నపిల్లల్లో, కొంత చిన్న వయసులో వారికి అడినాయిడ్స్ అని గడ్డ ఉంటుంది. అది ఎక్కువగా వాచి ఉన్నా, లేకపోతే 2 పక్కల టాన్సిల్స్ అని గడ్డలు ఉంటాయి. ఇవి ఎక్కువగా వాచినా, లేక అంగిటి దళసరిగా, ఈ అంగిటి దళసరిగా ఉండడానికి చాలా కారణాలు ఉండొచ్చు. రెండోది కొలాప్స్ అయిపోతూ ఉంటుంది. అంటే గాలి శ్వాస పీల్చుకున్నప్పుడల్లా ఈ అంగిటి వెళ్ళి వెనకాల పడిపోతూ ఉంటుంది, అన్నవాహిక మీద పడిపోతూ ఉంటుంది. అప్పుడు కూడా ద్వారం మూసుకుపోతూ ఉంటుంది. వీటన్నిటి వల్ల ఎప్పుడైతే ఈ వెళ్ళే ద్వారం, వెళ్ళే నాళం దారి కుచించుకుపోతుందో, దగ్గరికి వచ్చేస్తుందో, ఎప్పుడైతే అక్కడ చాలినంత స్థలం లేదో అప్పుడు ఈ గురకలోకి పేషెంట్ వెళ్తారు. ఈ రకంగా ఇది శరీర నిర్మాణానికి సంబంధించి, అనాటమీకి సంబంధించిన అంశాలు. ఇవి కాక కొన్ని జనరల్ వ్యాధులు ఉండొచ్చు. ముఖ్యంగా థైరాయిడ్ వ్యాధి. థైరాయిడ్కి సంబంధించి హైపోథైరాయిడిజం అంటాము. అంటే థైరాయిడ్ గడ్డకి సంబంధించిన పదార్థం రక్తంలో తగ్గిపోతే మనిషికి స్థూలకాయం వస్తుంది, ఊబకాయం వస్తుంది. అంగిటి కూడా దళసరిగా మారుతుంది. ఎంతో కొంత మ్యూకోపాలిసాకరైడ్స్ అంటాం. కొన్ని రకాల పదార్థాలు శరీరంలో నిక్షిప్తమవుతాయి. వాటి వల్ల కూడా స్వరపేటికి దగ్గర కూడా దళసరిగా మారి గురక రావడానికి అవకాశం ఉంది. అలాగే థైరాయిడ్ వ్యాధి ఉన్నా లేకపోయినా మరి వేరే ఎండోక్రైనల్ కారణాల వల్ల కొంతమందికి ఊబకాయం ఉంటుంది, ఎక్కువగా లావుగా ఉంటారు. వాళ్ళకు కూడా ఈ రకమైన గురక రావడానికి అవకాశం ఉంది. అలాగే కొన్ని రకాల అలవాట్లు, ఉదాహరణకి ఎక్కువగా మద్యం సేవించడం, ఆల్కహాల్, సిగరెట్ స్మోక్ చేయడం, వీటన్నిటిలోనూ ప్లస్ కొన్ని న్యూరోమస్కులర్ డిజార్డర్స్ అంటాం. అంటే నరాలకు సంబంధించి, కండరాలకు సంబంధించిన బలహీనపడే కొన్ని వ్యాధులు ఉంటాయి. ఇలాంటి ఉన్నప్పుడు కూడా మజిల్ టోన్ అంటాం. అంటే కండకు సంబంధించిన శక్తి తగ్గిపోయి, కండ దానికి సంబంధించిన అక్కడ ఏ స్థలంలో అయితే అది నిలబడాలో అలా ఉండకుండా కొలాప్స్ అవ్వడం, పడిపోవడం అనేది ఎప్పుడైతే జరుగుతుందో అప్పుడు కూడా వస్తుంది. అలాగే కొన్ని వ్యాధుల్లోనూ, వ్యాధులు లేకపోయినా బేస్ ఆఫ్ ది టంగ్ అంటాం. అంటే నాలిక వెనక భాగం దళసరిగా ఉన్నా కూడా శ్వాసకు అది అడ్డం పడేందుకు అవకాశం ఉంది. ఇలా ఇది మల్టీఫ్యాక్టోరియల్. అంటే కేవలం ఒక కారణం మాత్రమే దీంట్లో ఉండదు. గురక అనే దాన్ని మనం ఒక డిసీజ్ కాంప్లెక్స్ కింద, అంటే ఎన్నో రకాల వ్యాధులు, లేకపోతే ఎన్నో రకాల పరిస్థితులు, లేకపోతే శరీరానికి సంబంధించిన సామాన్యమైన వ్యాధులు ఏమైనా ఉన్నాయా, వీటన్నిటినీ క్రోడీకరించి, వీటన్నిటినీ మనం పరిశీలించి
ఒక నిర్ధారణకి రావాలి, వాటి కారణాలు మనం నిర్ధారించాలి. ఇక లక్షణాలు అడిగారు మీరు. ఈ గురక అనేది వచ్చినప్పుడు ఏంటంటే నిజానికి మనం చాలా విశ్రాంతిగా నిద్రపోతున్నాడని మనం పేషెంట్ని అనుకుంటాం, కానీ ఇందుకు వ్యతిరేకం జరుగుతుందమ్మా. ఈ వ్యతిరేకం ఏమిటి అంటే వాళ్ళకి సరిగ్గా శ్వాస అందదు. ఈ అడ్డం పడిపోవడం వల్ల ఆక్సిజనేషన్ ఉండదు, లోపలికి ప్రాణవాయువు వెళ్ళదు. ఇలా ఆక్సిజన్ చాలనందువల్ల వాళ్ళు షేక్ అయినట్టు, మీరు చూశారంటే చాలా ఎక్కువగా గురక పెట్టేవాళ్ళు వాళ్ళు కదిలిపోయి నిద్ర నుంచి లేచేస్తూ ఉంటారు. నిజానికి గురక పెట్టి సుఖంగా నిద్రపోరు, గురక పెట్టి నిద్ర లేమిలోకి వెళ్తారు. మధ్యలో నిద్ర మెలకు వచ్చేస్తూ ఉంటుంది, లేక వారికి తెలియకుండానే పూర్తి స్థాయి నిద్రలో ఉండరు. నిద్రని కూడా నాన్ ర్యాపిడ్ ఐ మూమెంట్స్, NREM స్లీప్, REM ర్యాపిడ్ ఐ మూమెంట్ స్లీప్, అంటే కను గుడ్డు కదులుతోందా లేదా అన్న దాని మీద రకరకాలుగా దాన్ని విభజించారు. దాంట్లో ఒక రకమైన నిద్ర దశ సంపూర్ణంగా మనిషి ఒక రాత్రి ఉంటేనే అతనికి సంబంధించిన ఆలోచన కానీ ఆరోగ్యం కానీ బాగుంటాయి. ఆ దశ తక్కువైపోయినప్పుడు ఏమవుతుందంటే అతనికి కాన్సన్ట్రేషన్ ఉండదు, అతను తన ఉద్యోగం చేసే చోట ఫోకస్డ్గా ఒక దృష్టి పెట్టి పని చేయలేరు. రెండవది, వాళ్ళని మనం చూసామంటే కళ్ళు లోతుకుపోయి కంటి చుట్టూ చక్రాల్లాగా ఏర్పడి వాళ్ళు ఎంతో బ్లాక్ సర్కిల్స్ ఏర్పడి వాళ్ళు ఒక రకంగా డిస్టర్బ్డ్గా ఉంటారు. వాళ్ళలో కొంతమంది డిప్రెషన్కి లోనవుతారు, అంటే అశాంతికి లోనైపోయి డిప్రెస్ అవుతారు. కొంతమందికి యాంగ్జైటీ వచ్చేస్తుంది, కొంతమంది ఎక్కువ ఆందోళనకు గురి అవుతారు. ఇవి కాకుండా వాళ్ళకి చిన్నపిల్లల్లో అయితే ఫెయిల్యూర్ టు థ్రైవ్ అంటాం. అంటే పిల్లలకు సంబంధించి మన బ్రెయిన్ ఎదుగుదల, మస్తిష్కం మైండ్ ఎదుగుదల, మెదడు ఎదుగుదల ఈ నిద్ర మీద ఆధారపడి ఉంటుంది. ఆదమర్చి నిద్రపోయారు పిల్లలు అంటారు. అలా నిద్రపోవడం చాలా అవసరం. ఎందుకంటే గ్రే మ్యాటర్ లోపల, మెదడు లోపల ఫామ్ కావాలంటే, వాళ్ళకి భవిష్యత్తులో తెలివితేటలు బాగా ఉండాలంటే వాళ్ళకి ఆ నిద్ర చాలా అవసరం. అందుకే పసిపిల్లలు అంతసేపు నిద్రపోతారు. అది ప్రకృతి ఆ రకంగా దాన్ని ఏర్పాటు చేసింది. ఇవన్నీ లేకుండా, ఒక కాన్సన్ట్రేషన్ లేకుండా పిల్లలైతే ఫెయిల్యూర్ టు థ్రైవ్ అంటే సరిగ్గా ఎదుగుదల ఉండదు, చిక్కిపోతారు, సరిగ్గా ఆహారం తీసుకోలేరు, స్కూల్లో వాళ్ళ పర్ఫార్మెన్స్ పడిపోతూ ఉంటుంది. చాలాసార్లు దీన్ని అసలు ఒక సమస్య కింద మనం గుర్తించం కాబట్టి తల్లిదండ్రులు కానీ ఉపాధ్యాయులు కానీ టీచర్లు కానీ దాన్ని ఒక సమస్య కింద గుర్తించకుండా వీళ్ళు సరిగ్గా చదవట్లేదని కొడుతూనే ఉంటారు, తిడుతూనే ఉంటారు తప్ప ఈ రకమైన సమస్య ఉందేమో అని చాలా తక్కువ మంది రియలైజ్ అవుతారు, చాలా తక్కువ మంది ఆలోచిస్తారు. అలా పిల్లల మీద శాశ్వతంగా చాలా ప్రభావం పడే అవకాశం కూడా ఉందండి. ఇవన్నీ గురక వల్ల వచ్చే దుష్ఫలితాలు, లక్షణాలు. అలాగే డాక్టర్ గారు, మనం చూస్తూ ఉంటే అసలు గురక అనేది శ్వాసకోశానికి సంబంధించినది. మరి దీని వలన అంటే లంగ్స్కి, ఊపిరితిత్తులకి, గుండెకి ఏమైనా ఎఫెక్ట్ ఉంటుందంటారా? తప్పకుండా అమ్మ. ఈ గురక వల్ల, ఈ రకంగా కదిలిపోవడం వల్ల ఆక్సిజన్ ప్రాణవాయువు సరిగ్గా చేరకపోవడం వల్ల ఊపిరితిత్తుల మీద దీని ప్రభావం ఉంటుంది. అలాగే రక్తనాళాల మీద దీని ప్రభావం ఉంటుంది. అలాగే గుండె మీద దీని ప్రభావం ఉంటుంది. ఇలాంటి డిస్టర్బెన్స్ అంటే సరైన ప్రశాంతత లేకపోతే దీన్ని కూడా ఒక స్ట్రెస్ కింద మేము భావిస్తాం. ఒక రకమైన మానసిక ఒత్తిడిది. మనకి ఒత్తిడి ఎక్కువైన కొద్దికి షుగర్ వ్యాధి రావడం కానీ, లేకపోతే బీపీ రక్తపోటు రావడం కానీ సంభవిస్తాయి. వీటన్నిటి వల్ల స్ట్రోక్ రావడానికి, అంటే ఈ పక్షవాతం లాంటిది రావడానికి కానీ, లేకపోతే హార్ట్ అటాక్, గుండెకి పోటుకు సంబంధించి రక్తనాళాల్లో బిగిసిపోవడం కానీ, ఇట్లాంటి ప్రమాదాలు జరిగేవి. అలాగే శరీరంలో తక్కిన భాగాల పనితీరు కూడా చాలా తగ్గిపోతుంది. ఈ రకంగా శరీరం మొత్తం మీద ఈ గురక ప్రభావం ఉంటుంది. తద్వారా చదువు మీద కానీ, ఉద్యోగంలో కానీ, కెరీర్కి సంబంధించి కానీ ఒక మనిషి చేసే పని తాలూకా క్వాలిటీ, నాణ్యత బాగా పడిపోతుంది, వాటి ప్రమాణాలు బాగా పడిపోతాయి. ఈ రకంగా వ్యక్తికి తన సొంతంగా గుండెకి సంబంధించి, తక్కిన సిస్టమ్ సంబంధించి అన్ని రకాల వ్యాధులు వస్తాయి, సమాజానికి ఉపయోగపడలేడు. ఈ రకంగా రెండు రకాలుగాను మనకి గురక వల్ల దుష్పరిణామం వస్తుంది. డాక్టర్ గారు, అంటే ఈ గురకకి ఎటువంటి పరీక్షలు నిర్వహిస్తారు? ఇది కేవలం ఒక సింపుల్, అతి చిన్న సమస్య కాదమ్మా. వీటిల్లో ఎన్నో కారణాలు ఉంటాయి కాబట్టి వీటికి సంబంధించి చాలా పరీక్షలు ఉంటాయి, అవి అవసరమే. మొట్టమొదటి పాలిసోమ్నోగ్రఫీ అంటారు. రాత్రి, ఇది నాన్ ఇన్వేజివ్ టెస్ట్, అంటే దీంట్లో ఏమి గుచ్చి చేసేది ఏమి ఉండదు. కానీ రాత్రి మొత్తం పేషెంట్ ఎప్పుడైతే పడుకుని ఉంటాడో ఇతనికి ఎంతవరకు ఆక్సిజన్ అందుతున్నది,
ఎన్నిసార్లు ఈ రకమైన గురకతో అతను నిద్ర మెలకు వచ్చేస్తోంది, ఇవన్నీ చూడడానికి పాలిసోమ్నోగ్రఫీ అని టెస్ట్ చేస్తారు. అలాగే డైస్ అని ఒకటి ఉంటుంది, అంటే డ్రగ్ ఇండ్యూస్డ్ స్లీప్ ఎండోస్కోపీ అంటాం. అంటే కొంచెం మత్తుమంది ఇచ్చినట్టు చేసి నిద్ర వచ్చినప్పుడు లోపలికి ఎండోస్కోప్ పెట్టి కండలు ఏ రకంగా కుచించుకుపోతున్నాయి, కండలు ఏ రకంగా కదులుతున్నాయి, గాలి పోవడానికి ఏమన్నా అడ్డంకి ఉన్నదా అనేది ఆ ఎండోస్కోపీ ద్వారా నిర్ధారిస్తాం. అలాగే రకరకాల రక్త పరీక్షలు చేస్తాం. థైరాయిడ్కి సంబంధించిన రక్త పరీక్ష కానీ, లేకపోతే ఒకవేళ స్థూలకాయం ఉంటే వాటికి సంబంధించిన పరీక్షలు కానీ చేస్తాం. వీటన్నిటినీ క్రోడీకరించి ఇవి కొన్ని పరీక్షలు. ఇంకా పరీక్షలు ఒక పేషెంట్కి సంబంధించిన ఆ కారణాల బట్టి ఇంకొన్ని కూడా చేయాల్సి రావచ్చు. కొంతమందికి సినీ ఎంఆర్ఐ అంటాం, మ్యాగ్నెటిక్ రెసొనెన్స్ ఇమేజింగ్ పెద్దది సినీ ఎంఆర్ఐ లాగా చేసి కండలు ఎలా కొలాప్స్ అవుతున్నాయి అది కూడా చూస్తాం. తర్వాత క్లినికల్ ఎగ్జామినేషన్, అంటే పేషెంట్ని పర్టికులర్గా నిర్ధారణగా గురక కోసమే చేసే కొన్ని పరీక్షలు ఉన్నాయి. ఈ నాలిక దళసరితనం కానీ, నాలిక వెనక భాగం దళసరితనం కానీ, నోరు ఎంత దూరం ఓపెన్ అవుతుందని కానీ, వీటన్నిటినీ కూడా క్లినికల్గా పేషెంట్ని పరీక్ష చేస్తాం, కొన్ని రక్త పరీక్షలు చేస్తాం. ఈ రకమైన ప్రత్యేకమైన ఇన్వెస్టిగేషన్స్, పరీక్షలు గురకకి నిర్వహిస్తాం. వీటన్నిటినీ చేస్తే మనకి ఒక లిస్ట్ లాగా వస్తుందన్నమాట. ఈ రకమైన సామాన్యమైన వ్యాధులు శరీరంలో ఉండి ఉండొచ్చు, శ్వాసనాళానికి ఈ రకంగా అడ్డం పడుతూ ఉండుండొచ్చు, అసోసియేటెడ్గా దీంతో పాటు ఏ రకమైన దుష్ఫలితాలు శరీరం మీద వస్తున్నాయి అనే దానికి కూడా ఎప్వర్త్ స్కేల్ అని ఉన్నది. అలాంటి స్కేల్స్తో దాన్ని గ్రేడింగ్ చేస్తాం. ఇంత దూరం దుష్పరిణామం శరీరం మీద పడుతున్నది, ఇంత దూరం వ్యాధి ఇతనికి ఉన్నది, తీవ్రత ఇంతగా ఉన్నది అని కూడా దాన్ని నిర్ధారించి దాన్ని బట్టి చికిత్సకు మేము పూనుకుంటాం. డాక్టర్ గారు, అలాగే ఈ గురక అన్నది అంటే హెరిడిటీగా వంశపారపర్యంగా వస్తుందంటారా? అంటే స్థూలకాయం చాలాసార్లు వంశపారంపర్యంగా ఉంటుందమ్మా. అలాంటప్పుడు వంశపారంపర్యంగా రావడానికి అవకాశం ఉంది. దీంట్లో ఏ కారణాలైతే గురక రావడానికి కారణభూతం అవుతాయో అలాంటివి వంశపారంపర్యంగా వ్యాధుల్లో కనుక ఉండేట్టయితే, థైరాయిడ్ జబ్బు కానీ, స్థూలకాయం కానీ, ఇట్లాంటివి వంశపారంపర్యంగా వస్తే గురక దాని పరిణామం. గురక అనేది తప్పకుండా వంశంలో ఉండి తీరాలని లేదమ్మా. తాతయ్యో తండ్రికో గురక ఉంది కాబట్టి బిడ్డకు కూడా గురక ఉండాలన్న రూల్ ఏమీ లేదు, అలా నియమం ఏమీ లేదు. కాకపోతే నేను చెప్పిన పరిస్థితులు ఏవైతే, ఏ కారణాలైతే గురకకి ఉన్నాయో ఆ కారణాల్లో ఏవైతే వంశపారంపర్యంగా వస్తున్నాయో ఆ కారణాలు గనక ఉంటే వంశంలో, అంటే ఆ కుటుంబంలో గురక ఉండడానికి అవకాశం ఉంది. ఈ యొక్క గురకకి చికిత్సా విధానాలను తెలియజేస్తారా? శ్వాసనాళంలో ఎక్కడన్నా అడ్డంకి ఉంటే, ఉదాహరణకి ముక్కు దూలం వంపు ఉంటే సెప్టోప్లాస్టీ అనే ఆపరేషన్ చేస్తాం, దాన్ని చేస్తాం. పాలిప్స్ గడ్డలు కనుకుంటే వాటిని తొలగించి ఎండోస్కోపిక్ సైనస్ సర్జరీ చేస్తాం. ఒకవేళ టర్బినేట్స్ అంటాం, లోపల మామూలుగా సహజంగా ఉండే కండలు ఎక్కువగా ఉబ్బి ఉంటే వాటిని పూర్తిగా తొలగించడానికి లేదు కానీ వాటి పరిమాణం తగ్గిస్తాం. ముక్కు వెనక భాగంలో అడినాయిడ్స్ గడ్డ ఎక్కువగా ప్రముఖంగా ఉంటే దాన్ని తొలగిస్తాం. తర్వాత అంగిటికి సంబంధించి దళసరిగా ఉండి లేకపోతే కొలాప్స్ అయిపోతుంటే వాటికి కొన్ని ఆపరేషన్స్ ఉన్నాయి. ఉవిలో పెలటోఫెరింగోప్లాస్టీ అంటారు. కొత్తగా జీటాప్లాస్టీ అన్న ఆపరేషన్స్ వచ్చాయి. వాటిల్లో ఏం చేస్తారంటే అన్నవాహిక గోడ దగ్గర నుంచి అంగిటిని ముందుకు తీసుకొచ్చేస్తారు. అప్పుడు వాటి మధ్య స్థలం ఏర్పడి శ్వాస తేలిగ్గా లోపలికి వెళ్ళడానికి వీలవుతుంది, గురక ఆగుతుంది. అలాగే బేస్ ఆఫ్ ద టంగ్, అంటే నాలిక వెనక భాగం దళసరిగా ఉంటే దాన్ని రెడ్యూస్ చేస్తాం, దాన్ని తగ్గిస్తాం. ఇవన్నీ శ్వాసనాళంలో అడ్డంకులుంటే మేము చేసే శస్త్రచికిత్సలు. వీటి ద్వారా చాలా వరకు తగ్గుతుంది, కానీ కేవలం వీటి వల్లే అని మాత్రం ఏ పేషెంట్ అనుకోకూడదు. మేము చెప్పే తగిన జనరల్ మెషర్స్ అంటాం, అంటే బయట తగ్గించుకోవాలి, బరువు తగ్గించుకోవాలి, థైరాయిడ్కి సంబంధించిన సమస్యలు ఉంటే దానికి వైద్యం చేయించుకోవాలి, మద్యం మానేయాలి, ఎక్కువగా రాత్రిపూట ఆయిలీ ఫుడ్, నూనెకి సంబంధించిన వస్తువులు, మన కంజెషన్ కలగజేసే వస్తువులు, ఎక్కువగా లోపల ఉబ్బించే వస్తువులు అట్లాంటివి వేట్ చేసే వస్తువులు తీసుకోకూడదు. తర్వాత భోజనం చేసిన తర్వాత కనీసం ఒక గంట సేపు అన్న మధ్యలో ఇచ్చి గ్యాప్ ఇచ్చి సమయం ఇచ్చి ఆ తర్వాత నిద్రపోవాలి. కొంత భాగం అరగాలి, అన్నం భోజనం ఇది అవ్వాలి. అలా చేసి చాలామంది కొంత దూరం నడిచి కూడా వస్తుంటారు, వ్యాఖ్యాళ్ళలాగా చేస్తుంటారు. అలా చేసి ఇలా ఈ జనరల్ మెషర్స్ అన్నీ, అంటే మేము చెప్పే జాగ్రత్తలన్నీ కూడా పాటిస్తేనే ఈ ఆపరేషన్లు, మేము చేసిన శస్త్రచికిత్సలు విజయవంతం అవుతాయి. లేకపోతే మళ్ళీ
కథ మొదటికి వచ్చే తగు అవకాశం జాగ్రత్తలు వారు కూడా తీసుకుంటూ ఉండాలి. ఇది కేవలం ఎండ్ పాయింట్ కాదు, అంటే ఒకసారి ఆపరేషన్ చేసాం ఇంకా మనకి రాదు అని కాదు, ఇవన్నీ కూడా చెయ్యాలి. ఒక్కోసారి ఇలాంటి ఆపరేషన్లు చేయడానికి పేషెంట్ ఫిట్గా ఉండకపోవచ్చు, లేకపోతే వయస్సు ఎక్కువగా ఉన్నందువల్ల వాళ్ళు ఆపరేషన్ ఫిట్ కాకపోవచ్చు, లేకపోతే వాళ్ళకున్న తక్కిన వ్యాధుల వల్ల మత్తు ఇవ్వడానికి వాళ్ళకి కుదరకపోవచ్చు. అలాంటి పరిస్థితిలో ఏం చేస్తామంటే సిప్యాప్ అని ఉన్నది, కంటిన్యూస్ పాజిటివ్ ఎయిర్వే ప్రెషర్ అంటారు. మాస్క్ లాంటిది పెట్టుకుని నిద్రపోతే కంటిన్యూస్గా అది లోపలికి శ్వాసను అందిస్తూ ఉంటుంది, కొంత ఒత్తిడితో అందిస్తుంది. కాబట్టి అప్పుడు శ్వాసకి లోపల వెళ్ళడానికి అవకాశం ఉంటుంది. అలాగే వేరియబుల్ ప్రెషర్ అప్లై చేయడం, అంటే విశ్వాసం అప్పుడు నిశ్వాసం అప్పుడు తేడాగా ప్రెషర్ ఒత్తిడి అప్లై చేసే పరికరాలు కూడా ఉన్నాయి. ఇలాంటి పరికరాలని వాడితే కొంతవరకు వాళ్ళకి దాని నివృత్తి అవుతుంది. కానీ ఆపరేషన్కి ఫిట్ అయితే మాత్రం, అంటే శస్త్రచికిత్సకు మత్తు మందు ఇవ్వడానికి ఎటువంటి అవరోధాలు లేకపోతే మాత్రం, ఒకవేళ శ్వాసనాళంలో అడ్డంకి ఉంటే ఆపరేషన్ చేయించుకోవడమే ఉత్తమమైన పద్ధతి. డాక్టర్ గారు, అలాగే మనం చూస్తూ ఉంటే ఇలా పెద్దవాళ్ళకి అయితే కనుక ఇట్లా మీరు సర్జరీస్ చేస్తారు, లేకపోతే వాళ్ళకి ఎటువంటి జాగ్రత్తలు తీసుకోవాలి ఇవన్నీ చెప్తారు. మరి కొంతమంది బేబీస్కి అలాగే చిన్న చిన్న పిల్లలకి కూడా గురక అనేది అలవాటు ఉంటుంది. మరి వాళ్ళు ఎలా జాగ్రత్తలు తీసుకోవాలంటారు? చిన్నపిల్లల్లో కూడా నేను చెప్పినట్టు శ్వాసనాళపు అడ్డంకిల్లో అడినాయిడ్స్ చాలా ముఖ్యమైనది. రెండవది టాన్సిల్స్ ఎక్కువగా వాచినా అవి వాళ్ళలో ఎక్కువగా కలగజేసేది. టాన్సిల్స్ అండ్ అడినాయిడ్స్ వల్లే వాళ్ళకి ఎక్కువగా ఈ గురక సంభవిస్తూ ఉంటుంది. అందువల్ల వాటిని తొలగించడం ద్వారా చాలా కేసెస్లో, చాలా పేషెంట్లలో వాళ్ళకి గురక నివృత్తి అవుతుంది. కానీ పుట్టుకతోనే కొంతమంది ఈ వ్యాధులతో పుడతారు. తల్లికి థైరాయిడ్ సమస్య ఉంటే పుట్టుకతోనే పిల్లలు అలా పుట్టచ్చు. అలాంటప్పుడు వాళ్ళకి అది ఉంటుంది, ఆ గురక వస్తుంది, వాళ్ళకి దానికి సంబంధించిన వైద్యం చేయవలసి ఉంటుంది. ఈ చిన్నపిల్లల్లో రెండవది ఏంటంటే, ఒకసారి అడినాయిడ్స్ టాన్సిల్స్ తొలగించిన తర్వాత కూడా ఒకవేళ వాళ్ళకి అలర్జీ ఏదన్నా ఉంటే చిన్నపిల్లల్లోనైనా సరే అది వైద్యం చేయించుకోవాలి. అలర్జీ ఒకటి వైద్యం చేయించకపోతే భవిష్యత్తులో కేవలం పైభాగాన వచ్చే ఈ గురక మాత్రమే కాకుండా 40% మంది అలర్జీని మనం సరిగ్గా వైద్యం చేయకపోతే 40% మందికి ఆస్తమా, ఉబ్బసం వచ్చే అవకాశం ఉందని ప్రపంచ ఆరోగ్య సంస్థ తెలిపింది. అందుకని ఆ అలర్జీ కూడా వైద్యం చేయించుకోవాలి. సాధ్యమైనంత వరకు మనం ముద్దు కొద్దీ ఐస్ క్రీములు, పానీపూరీలు ఇలాంటివన్నీ కొనిచ్చేస్తూ ఉంటాం. వీటన్నిటినీ కూడా ఇలాంటి పేషెంట్లలో ఎంత సాధ్యమైతే అంత అవాయిడ్ చేయగలిగితే, ఇవ్వకుండా ఉండగలిగితే చిన్నపిల్లల్లో కూడా ఈ సమస్య దాదాపు పూర్తిగా నివృత్తి అయిపోతుంది. ఓకే డాక్టర్ గారు, అంటే ఈ గురకను ఎలా నివారించుకోవచ్చు? నేను చెప్పిన జనరల్ మెషర్స్ అన్నీ అమ్మ. మొట్టమొదటిది ఏంటంటే నేను చెప్పినట్టు దురలవాట్లు లేకపోవడం, శరీరపు బరువుని అదుపులో ఉంచుకోవడం, ఈ థైరాయిడ్ లాంటి సమస్యలు ఏమన్నా ఉంటే వాటికి సంబంధించి వైద్యం చేసుకోవడం, నేను చెప్పిన ఆపరేషన్స్ ఎప్పుడైతే అవసరమవుతాయో వాటిని తప్పకుండా డాక్టర్ సలహా మేరకు మీరు చేయించుకోగలిగితే పూర్తిగా గురక నుంచి మనం నివృత్తి పొందవచ్చు. గురకకి ఒక ఏజ్ అనేది ఉంటుందా? అంటే చిన్నపిల్లలకి రావచ్చా, లేకపోతే పెద్దవాళ్ళు ఒక ఏజ్ వచ్చిన తర్వాత వస్తుందంటారా? ఏ వయసులోనైనా గురక రావచ్చమ్మా. దానికి ఒక వయసు అంటూ ఏమీ లేదు, నిమిత్తం ఏమీ లేదు. కాకపోతే కొంత పెద్ద వయసు వచ్చిన తర్వాత ఎందుకు గురక వస్తుంది అంటే వాళ్ళకి మజిల్ టోన్, కండరాల్లో శక్తి తగ్గిపోతుంది. అందుకని ఫ్లాబీ అయిపోతాయి, అంటే లూజుగా వదులుగా అయినట్టు అయిపోతాయి. కాబట్టి త్వరగా కుచించుకుపోవడానికి అవకాశం ఉంటుంది, కాబట్టి వాళ్ళకి రావచ్చు. ఈ గడ్డలు అనేవి చిన్న వయసులో ఎక్కువగా వస్తాయి. కాబట్టి ఏ వయసులోనైనా ఈ గురక అనేది రావడానికి అవకాశం ఉంది. దానికి తగ్గ వైద్యం ఏది సాధ్యమో ఆ వయసుకు సంబంధించి, వారి ఆరోగ్య స్థితికి సంబంధించి ఏమేమి సాధ్యమో ఏమేమి చేయాలో అవి దాన్ని నిర్ణయించాలి. ప్రతి ఒక్క పేషెంట్కి, గురక పెట్టే ప్రతి వ్యక్తికి వైద్యం ఒక్కటే ఉండదు, ఇది మారుతూ ఉంటుంది. చాలాసార్లు మనం చూస్తూ ఉంటాం, పేషెంట్స్ వాళ్ళ బంధువులకు ఎవరికో చెబుతారు, అంటే మంచి సదుద్దేశంతోనేనండి, చెడ్డగా కాదు, నేను ఈ ఆపరేషన్ చేయించేసుకున్నా నా గురక తగ్గిపోయింది అంటుంటారు. ఆ పేషెంట్స్ మేము వాళ్ళని కన్విన్స్ చేయడానికి, అంటే ఈ రకంగా మనం ట్రీట్మెంట్ మొడాలిటీ, అంటే ఈ రకమైన చికిత్సా విధానం మనం పాటించాలి అంటే వాళ్ళకి బంధువులకో ఎవరికో చేసిన దానికి దీనికి తేడా ఉంటే వాళ్ళకి అనుమానం వస్తుంది, నమ్మకము కలగదు. అందుకని నేను ప్రేక్షకులు చేసే వినతి ఏంటంటే, ఏ కామన్ డిసీజ్కైనా సరే లేకపోతే గురక్కైనా సరే ఇద్దరు వ్యక్తులకి ఒకే వైద్యం చెయ్యాలి అన్న నియమం ఏమీ లేదు. ఇది అన్ని పరీక్షల తర్వాత మనం నిర్ధారించుకోవాల్సిన విషయం, మనం నిర్ణయించుకోవాల్సిన విషయం. ఇది డాక్టర్ గారి సంప్రదింపుతో, సలహాలతో
మీరు దానికి ఏం వైద్యం చేయాలో దాన్ని నిర్ణయించుకోవాలి. అలాగే డాక్టర్ గారు, అంటే ఈ గురక అన్నది అంటే తల్లి గర్భంలో ఉన్నప్పుడు తల్లికి వస్తే అది బిడ్డకు కూడా వస్తుందంటారా? అలా ఏమి లేదమ్మా. అంటే గర్భస్థ శిశువుకి తల్లికి గురక ఉంటే ఆవిడ వస్తుందని ఏమి లేదు. నేను ఇంతకుముందు చెప్పినట్టుగా వంశపారంపర్యంగా వచ్చే వ్యాధులు, గురక కలగజేసే వ్యాధులు ఏమన్నా ఆ తల్లికి ఉంటే బిడ్డకు రావడానికి అవకాశం ఉంది. అంతేగాని తల్లి గురక పెడుతుంది కాబట్టి బిడ్డ గురక పెట్టి తీరాలన్న నియమం అయితే లేదు. అలాగే డాక్టర్ గారు, కొంతమందికి మనం చూస్తూ ఉంటే చిన్నగా వస్తుంది గురక, ఇంకా కొంతమందికి చూస్తుంటే అది తీవ్రత అన్నది ఇంకా ఎక్కువగా పెరుగుతూ ఉంటుంది. అది ఎందువల్ల అంటారు? నేను చెప్పిన కారణాల తీవ్రత బట్టి గురక తీవ్రత కూడా ఉంటుందమ్మా. మేము అందుకనే ఎప్వర్త్ స్కోర్ అని నేను చెప్పింది. దాంట్లో మేము రకరకాల పాయింట్ల ద్వారా పేషెంట్ నుంచి ఇన్ఫర్మేషన్ తీసుకుని వాళ్ళ దగ్గర నుంచి సమాధానాలు రాబట్టి వాటి స్కోర్ వేస్తాం, వాటి తీవ్రత వస్తుంది. ఇది ఏ రకమైన కారణాల వల్ల గురక వస్తుందో ఆ వ్యాధుల తీవ్రత బట్టి, ఆ అడ్డంకుల తీవ్రత బట్టి గురక తీవ్రత కూడా ఉంటుంది. కేవలం శబ్దం మాత్రమే కాదు, గురక అనేది కేవలం శబ్దం మాత్రమే కాదు. ఆక్సిజనేషన్, ప్రాణవాయువు అందడం, తర్వాత మనిషి ఆందోళనకు గురి కావడం, నిద్ర పట్టకపోవడం, ఇలాంటివి అన్నీ కూడా ఆ గురకలో స్కేల్లో వస్తాయమ్మా. అంటే కేవలం శబ్దం మాత్రమే గురక కాదు. గురక అనేది కేవలం శబ్దం అని అన్న అభిప్రాయం మనకు ఉండకూడదు. గురక అనేది ఒక పెద్ద కాంప్లెక్స్ అన్నమాట. అంటే చాలా లక్షణాలకు సంబంధించిన ఒక కాంప్లెక్స్ డిసీజ్ ఇది. కాబట్టి వాటన్నిటినీ తీసుకుని స్కోర్ వేసి వాటి తీవ్రత బట్టి మేము వైద్యం చేస్తాం. అలాగే డాక్టర్ గారు, ఎప్పుడు గురక పెట్టని వాళ్ళు కూడా అప్పుడప్పుడు కొంచెం గురక పెడుతూ ఉంటారు. దానికి గల కారణం ఏంటో కూడా తెలియజేస్తారా? ఇది కొంత జలుబు చేస్తేనో, లోపల కొంచెం కండలు వాచో, లేకపోతే ముక్కు బిగిసిపోతే ముక్కు దిబ్బడ వేసిందంటారు, అలాంటి దిబ్బడ వేస్తేనో, లేకపోతే కంటిన్యూస్గా అదే పనిగా గొంతులో గడ్డలు వాచి ఉండకపోయినా ఎప్పుడన్నా ఇన్ఫెక్షన్ వచ్చి గొంతు గడ్డలు ఏమన్నా వాస్తేనో, అలాంటి పరిస్థితుల్లో కొంచెం గురక వచ్చేందుకు అవకాశం ఉంటుంది. అది అప్పుడప్పుడు గురక వచ్చింది, మధ్యలో అస్సలు ఏమీ లేదు అంటే అది ప్రమాదకరం ఏమీ కాదు. కానీ ఒకసారి మధ్యలో వచ్చిన తర్వాత కొనసాగితే మాత్రం తప్పకుండా వెంటనే పరీక్ష చేయించుకోండి. ఎందుకు అంటే నేను చెప్పినట్టు ఇది కేవలం శబ్దం కాదు, పక్కన పడుకున్న వాళ్ళకి డిస్టర్బెన్స్ అని మాత్రమే కాదు, ఆ పేషెంట్కి కూడా తనకు సామాజికంగా అతను చేయగలిగిన దానికి అన్నిటికీ ఇబ్బందులు ఎదురవుతాయి. అలాగే డాక్టర్ గారు, ఈ గురక అనేది చాలా కంటిన్యూషన్గా అందరికీ వస్తూ ఉంటుంది. సడన్గా స్ట్రెస్కి ఫీల్ అయ్యి వాళ్ళు బాగా పడుకున్నప్పుడు ఒక్కొక్కసారి గురక అనేది ఆగిపోతుంది. అలా జరగవచ్చు అంటారా? లేదమ్మా, అలా జరగదు. ఒత్తిడి పెరిగిన కొద్దికి మీకు గురక వచ్చే పద్ధతి కూడా పెరుగుతుంది. గురక తీవ్రత ఒత్తిడి మీద ఆధారపడి ఉంటుంది. ఒకవేళ మానసిక పరమైన ఒత్తిడి ఉంటే కూడా శరీరంలో కొన్ని మార్పులు సంభవిస్తాయి. నిజానికి అలర్జీ పేషెంట్స్ అందరికీ ఎంతో కొంత, అంటే ఈ అలర్జీ ఉంది అన్న ఒక భావన వల్ల కావచ్చు, లేకపోతే కోఎగ్జిస్టింగ్ డిసీజ్ అంటాం, అంటే దాంతోపాటు ఉన్న వ్యాధిలాగా చాలామందికి ఎంతో కొంత డిప్రెషన్ ఉంటుంది. వాళ్ళు కొంచెం మానసిక అశాంతికి లోనై ఉంటారు. వీళ్ళకు ఇలాంటి స్ట్రెస్ కూడా శరీరంలో కొన్ని మార్పులు రావడానికి కారణమై ఇవి కూడా గురక తీవ్రతను పెంచుతాయి. కాబట్టి స్ట్రెస్ ఫ్రీ లైఫ్ అనేది, అంటే ఒత్తిడి లేని జీవితం అనేది ఎప్పుడైనా మనం కోరుకోదగ్గ విషయమే, ఆశించదగ్గ విషయమే. మీరు అన్ని రకాలుగా మనిషి జీవితంలో కేవలం గురకనే కాదు, ఒత్తిడి లేకుండా, ఒకవేళ నిజంగా పని చేసే చోటో ఇంట్లోనో ఎలాంటి ఒత్తిడి ఉన్నా కూడా వాటిని కొంత మనం స్పోర్టివ్గా తీసుకుని దాన్ని ఒత్తిడిలాగా కాకుండా దాన్ని ఎలా మనం పరిష్కరించుకోవాలన్న పద్ధతిలో కనుక మనం ఆలోచించగలిగితే ఆ ఒత్తిడి ద్వారా వచ్చే తక్కినవన్నీ కూడా తగ్గుతాయి. అంటే ఒత్తిడిని అధిగమిస్తే గురకని కూడా అధిగమించవచ్చు అంటారు? కేవలం నేను చెప్పిన తక్కినవన్నీ లేకపోతే ఒత్తిడి మాత్రమైతే, అలా కాకుండా శ్వాసనాళాల్లో నిజంగానే నిర్మాణాత్మకంగా ఏమన్నా అడ్డంకులు ఉన్నాయనుకోండి, దూలం పక్కకు ఉండడమో గడ్డలు ఉండడమో ఉన్నాయనుకోండి, దానికి ఒత్తిడికి సంబంధం లేదు. తక్కినవే కారణాలు లేనప్పుడు ఒత్తిడి కూడా ఎంతో కొంత గురకకు దోహదం చేస్తుంది. లేదు ఈ కారణాలంటూ ఉంటే ఒత్తిడి కూడా ఉందంటే గురక తీవ్రత పెరగడానికి అవకాశం ఉంటుంది. కాబట్టి ఒత్తిడి అని కాదు, సాధారణంగా ఆ ఒత్తిడితో పాటు కొన్ని అసోసియేటెడ్గా ఇలాంటివన్నీ ఉంటాయి. వాటిలో ఏదో ఒక్క కారణం ఉన్నా ఒత్తిడి వాటిని పెంచడానికి ఎంతో కొంత దోహదం చేస్తుంది, తీవ్రత పెంచడానికి కూడా ఉంటుంది. కాబట్టి అన్ని రకాలుగా మానసిక పరమైన ఒత్తిడిని మనం జయించడం అనేది మన శరీరానికి కేవలం గురకకి మాత్రమే కాదు, అన్ని రకాలుగా మనకి ఆశించదగ్గ విషయం.
అలాగే డాక్టర్ గారు, మరి మీ వాల్యుబుల్ టైంని మా ప్రేక్షకులకు కేటాయించి వారికి తెలియని ఎన్నో మంచి విషయాలను చాలా చక్కగా తెలియజేశారు. అలాగే గురక అనేది శరీర స్వభావం కాదు, అదొక వ్యాధి అని కూడా దానికి త్వరగా చికిత్స చేసుకుంటే నయమవుతుందని చాలా చక్కగా తెలియజేసినందుకు ధన్యవాదాలు. నమస్కారం. చూసారు కదండి, ఇది ఇవాళ డాక్టర్ స్టాక్ ENT కార్యక్రమం. తిరిగి మరో కార్యక్రమంలో మళ్ళీ కలుద్దాం. అంతవరకు సెలవు. నమస్కారం.